দুখ পাইছ सुधीर सुधीर नाम है मेरा। प्यार से लोग भाई बोलते हैं। तुम लोग के गैंग का नाम क्या है? सुधीर भाई, हम लोगों का कोई भूल नहीं है। हम लोगों को মানে এড়িয়ে दीजिए। মানে আমি কোনো গ্যাং সেঙ্গের লগত জড়িত নহয়। আপুনি মানে আমি हम लोग যদি জড়িত है মানে কৰিছো করো মানে করছে করি মানে हम लोगों को सजा শাস্তি दीजिए। কিন্তু আমাকে এড়িয়ে দিয়েছে হলো আমার কোনো গ্যাং নাই। সুধীর ভাই দাদা স্যার আমার কোনো গ্যাং নাই। মই এক্টিং করো নামাজুদ্দিন সিদ্দিকী মোৰ আদৰ্শ মোৰ প্ৰেৰণা মই এক্টিং কৰি খাম বুলি আহিছো জীৱনটো भाई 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 या तो पूरा असमी में बोल या फिर पूरा हिंदी में बोल। ये खिचड़ी पका के मत बोल।